హలో వ్యూయర్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈ వీడియోలో నేను మీకు మా నెల్లూరులో పక్కా విలేజ్ స్టైల్లో నాటుకోడి పులుసు ఎలా చేసుకోవాలో చూపించబోతున్నాను. ఇదైతే నేను పూరీలోకి కాంబినేషన్గా నాటుకోడి పులుసు అయితే చేశాను. ఈ పూరీ ఇంకా నాటుకోడి పులుసు కాంబినేషన్ ఎంతమందికి ఇష్టమో కంపల్సరీగా కమెంట్ అయితే చేయండి. మనం చాలా మిస్ అవుతూ ఉంటాం కదా, మన ఊర్లో మన అమ్మమ్మలు కానీ నాన్నమ్మ వాళ్ళు కానీ మనకి ఇలాగా మార్నింగ్ టిఫిన్లోకి పూరి ఇలాగా నాటుకోడి పులుసు చేసి పెట్టడం చాలా మిస్ అవుతూ ఉంటాం కదా. మరైతే ఆ టేస్ట్ రావాలంటే ఈ నాటుకోడి పులుసు ఎలా చేయాలో ఈ వీడియోలో అయితే చూసేద్దాం. నా వీడియోస్ ఎవరైతే ఫస్ట్ టైం చూస్తున్నారో వాళ్ళు ప్లీజ్ నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. ఇంకా పక్కనే ఉన్న బెల్ ఐకాన్ అయితే క్లిక్ చేయండి. నా లేటెస్ట్ వీడియో అప్డేట్స్ అన్నీ ముందుగా మీకే వస్తాయి. మరి లేట్ చేయకుండా ప్రాసెస్లోకి అయితే వెళ్ళిపోదాం. ఇప్పుడు నేను ఇది 1 కిలో చికెన్ తీసుకున్నాను. ఈ 1 కిలో చికెన్ని నీట్గా క్లీన్ చేసి పెట్టుకున్నాను, బాగా వాష్ చేసి పెట్టుకున్నాను. ఇందులోకి నేను ఇప్పుడు ఒక 1 స్పూన్ ఫుల్ స్పూన్ సాల్ట్ అయితే వేస్తున్నాను. తర్వాత ఒక 1 స్పూన్ పసుపు వేసాను, ఒక ఫుల్ స్పూన్ కారం కూడా వేసాను. ఇవి 3 వేసి బాగా కలిపి పెట్టుకోవాలి. ఇలా ఒక హాఫ్ అన్ అవర్ పాటు ముందుగా ఇలా ఇవన్నీ ఆ ముక్కలకి బాగా పట్టేలాగా కలిపి పెట్టుకోవాలి. తర్వాత మనం మసాలా అయితే రెడీ చేసుకోవాల్సి ఉంటుంది. సో దానికోసం ఏమేమి తీసుకోవాలో చూద్దాం. ఇక్కడ ఇదైతే ఎండు కొబ్బరి ఇలా కట్ చేసి పెట్టుకొని చిన్న చిన్న పీసెస్గా తీసుకున్నాను. తర్వాత ఒక కప్లో హాఫ్ కప్పు ధనియాలు, ఒక 3 ఎండుమిరపకాయలు తీసుకున్నాను. తర్వాత పట్టా లవంగా ఇంకా ఇవన్నీ తీసుకున్నాను. ఇవి వచ్చి గసగసాలు ఇవి తీసుకున్నాను. తర్వాత మిరియాలు. ఇలా మనం వీటన్నిటిని బాగా వేయించుకొని పౌడర్ అయితే చేసుకోవాల్సి ఉంటుంది. అది ఎలా చేయాలో కూడా చూసేద్దాం. ముందుగా ఒక బాండి పెట్టుకొని అందులో ఈ ఎండి కొబ్బరి పొలుకులన్నీ కొద్దిగా ఫ్రై చేసుకోవాలి. అది కొంచెం బాగా ఫ్రై అయిన తర్వాత పక్కన ఒక ప్లేట్లో తీసి పెట్టేసుకోండి. ఇలా అవి తీసుకుని పెట్టేసుకున్న తర్వాత అదే బాండీలో మనం ముందుగా తీసుకున్న ధనియాలు ఎండుమిరపకాయలు ఇలా ఫ్రై చేసుకోవాలి. అవి కొద్దిగా లైట్గా ఫ్రై అయిన తర్వాత మనం మిరియాలు కూడా యాడ్ చేసుకోవాలి. ఇలా ఒకదాని తర్వాత ఒకటి యాడ్ చేసుకుంటే మనకు బాగుంటుంది. తర్వాత పట్టా లవంగా యాడ్ చేసుకొని కొద్దిగా ఫ్రై అయిన తర్వాత గసగసాలు కూడా అందులో యాడ్ చేసేసుకొని బాగా వేయించేసుకోవాలి. ఇలా ఇవన్నీ బాగా వేగిపోయిన తర్వాత ఇంకా మనం మిక్సీలో వేసుకొని ఇలా మెత్తగా పౌడర్ని అయితే చేసి పెట్టేసుకుందాం. ఈ మసాలా పౌడర్ని మనం కూరలో యాడ్ చేసుకుంటే మనకు టేస్ట్ అనేది చాలా బాగుంటుంది. ఇప్పుడు కూర ఎలా చేయాలో చూద్దాం. మనం ముందుగా ఒక బాండీ పెట్టుకొని అందులో ఒక 5 స్పూన్స్ వరకు ఆయిల్ యాడ్ చేస్తున్నాను. ఆయిల్ యాడ్ చేసిన తర్వాత పట్టా మొగ్గ ఇవి యాడ్ చేశాను. తర్వాత సన్నగా తరిగి పెట్టుకున్న ఆనియన్స్ కూడా యాడ్ చేస్తున్నాను. యాడ్ చేసి అవి బాగా ఫ్రై చేసుకోవాలి. తర్వాత సన్నగా తరిగి పెట్టుకున్న టమోటాలు కూడా యాడ్ చేసుకొని కొద్దిగా ఫ్రై చేసుకుంటున్నాను. అలా అవి కొంచెం లైట్గా ఫ్రై అయిన తర్వాత నేను అల్లం వెల్లుల్లిపాయ ఇంకా ఆనియన్స్ 3 కలిపి పేస్ట్ చేసి పెట్టుకున్నాను. ఆ పేస్ట్ని కూడా అందులో యాడ్ చేసి బాగా ఫ్రై చేసుకుంటున్నాను. ఇది బాగా వాడిపోవాలి. ఈ పేస్ట్ అనేది మొత్తం పచ్చివాసన పోయేంత వరకు బాగా ఫ్రై చేసుకోవాల్సి ఉంటుంది. ఇప్పుడు 1 స్పూన్ పసుపు, 1 స్పూన్ సాల్ట్, హాఫ్ స్పూన్ కారం అయితే యాడ్ చేసుకుంటున్నాను. ఆల్రెడీ మనం ముందుగా యాడ్ చేసుకున్నాం కాబట్టి ముక్కల్లోకి కలిపి పెట్టుకున్నాం కాబట్టి ఇప్పుడు కొద్దిగా లైట్గా యాడ్ చేసుకుంటే సరిపోతుంది. ఇప్పుడు మనం ముందుగా కలిపి పెట్టుకున్న చికెన్ ముక్కలన్నీ ఇందులో వేసేసి బాగా కలిపేసుకోవాలి. ఇలా బాగా కలిపిన వాటిల్లో ఇప్పుడు కొద్దిగా పచ్చి ధనియాల పొడి కొంచెం యాడ్ చేసుకుందాం. దాంతోపాటు మనం ముందుగా తయారు చేసి పెట్టుకున్న పొడి ఉంది కదా, వేయించి పెట్టుకున్న పొడి ఉంది కదా, సో ఆ పొడి కూడా ఇందులో యాడ్ చేసేసి బాగా ముక్కలన్నిటికీ బాగా పట్టేలాగా అవసరమైతే కొంచెం వాటర్ పోసుకొని ఆ ముక్కలన్నిటికీ బాగా పట్టేలాగా బాగా ఫ్రై చేసుకోవాలి. ఇలా ఒక 5 to 6 మినిట్స్ అనేది మనం బాగా ఫ్రై చేసుకోవాల్సి ఉంటుంది. అలా ఒక 5 to 6 మినిట్స్ ఫ్రై చేసుకోవాలి. అలా ఆ మసాలా మొత్తం బాగా వేగిపోయాక ఆ ముక్కలు మనకు ఉడకడానికి అవసరమైన నీళ్లు, మనకు నాటుకోడి కాబట్టి కొంచెం ఎక్కువసేపు ఉడుకుతుంది కదా, సో దానికోసం కొంచెం నీళ్లు ఎక్కువగానే పోసుకొని ఉడికించుకోవాల్సి ఉంటుంది. అంతేనండి, ఇంకేం లేదు. మనం అలా వాటర్ పోసేసి ఒక మూత పెట్టేసి బాగా చికెన్ మొత్తం ఉడకనిచ్చుకోవాలి. మధ్యలో ఒకసారి మూత తీసి బాగా కలిపేసుకుంటే సరిపోతుంది.
అంతేనండి, ఎంతో టేస్టీ అయిన నాటుకోడి పులుసు అయితే రెడీ అయిపోయింది. చెప్పాను కదా, మేము ఏ కాంబినేషన్లో ఈ నాటుకోడి పులుసు అనేది మేము తింటాము. మీరు కూడా ఏ కాంబినేషన్ బాగా ఇష్టపడతారో ఖచ్చితంగా నాకు కమెంట్ చేయండి. ఈ వీడియో కనుక మీకు నచ్చినట్టయితే ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి. ఇంకా సబ్స్క్రైబ్ చేయని వాళ్ళైతే ఖచ్చితంగా సబ్స్క్రైబ్ చేసుకోండి.